కౌసల్యా సుప్రజా రామ పూర్వా సంధ్యా ప్రవర్తతే. బడిలేదనే ఆనందంతో లేచేసి పంచతంత్రం భాగవతాన్ని చూసేసి అమ్మ చేతి పెసరట్టు తినేసి స్నేహితులతో క్రికెట్ ఆడేసి బావిలో స్నానం కోసం దూకేసి అన్నప్ప షాప్ కి వెళ్ళి ఇంటికి సరుకులు కొనేసి మామిడి పండు కాని చేసి సాయంత్రం సినిమా కోసం హోంవర్క్ చక్క చేసేసి హాలులో కొత్త సినిమా చూసొచ్చేసి తింటూ అమృతం చూస్తూ మనసారా నవ్వేసి తీరిగ్గా రాత్రి వేళ అవ్వతాతలతో బోలెడు కబుర్లు చెప్పేసి వాళ్ళ కథలు వింటూ అమ్మో రేపు స్కూల్ ఉందని నిద్రలోకి జారేసి మధురమైన అనుభవంగా మిగిలిన చిన్ననాటి ఆదివారం గుర్తు